ของคน พาของแต่ละคน พาเฮามาเกิด บ่รู้ว่าจักภพจักชาติ หรือว่าจักกัปจักอสงไขยก็บ่รู้ ก็เพราะว่าความคิด ความคิดมันหลอก หลอกว่าสิ่งนั้นดี เฮ็ดสิ่งนั้นดี ได้สิ่งนั้นมา ก็สิเป็นความสุข สิเป็นที่พอใจ ก็เพราะว่าความคิดหลอกให้เฮาทำการทำงานดิ้นรนขวนขวายหามา หรือว่าไปฆ่าทรงฆ่าสัตว์ หรือว่าไปปล้นชิงเอา แต่ละภพแต่ละชาติ เฮาก็บ่รู้ แต่ว่าก็เฮ็ดให้เฮาเกิด เฮ็ดให้เฮาเวียนว่ายตายเกิด ความคิด ความคิดปรุงแต่ง สังขาร เอาความคิดเหล่านี้เฮ็ดให้เฮามาเกิด ก็เลยเกิดมา แต่ว่าเป็นทุกข์ เกิดขึ้นมา คำว่าเกิดก็คือคู่กันกับความทุกข์ เกิดขึ้นมาแล้วความทุกข์ก็ตามมา เพราะว่าการเกิดคือการเป็นทุกข์ พระพุทธเจ้าเพิ่นจึงสอนให้ออกจากทุกข์ โดยการหยุดคิด หยุดคิดปรุงแต่ง หยุดแสวงหา ในทางโลกเขาก็มีการหา การอยู่ การหาอยู่หากินเป็นธรรมดา แต่ว่าในภิกษุนักบวช คือเพศที่สละออกมาแล้ว สละเข้ามา เมื่อเข้ามาแล้วก็คือพยายามละ หรือว่าสละความคิดเห็นของตนเอง เพราะว่าในการบวชหรือว่าในการประพฤติปฏิบัติ เพิ่นให้สละหรือว่าปล่อยวาง ปล่อยวางทุกสิ่ง ก็คือกิเลสตัณหาของเฮานะ คือปล่อยวางสิ่งเหล่านี้ บ่แม่นว่าปล่อยวางแล้วบ่เฮ็ดหยัง อันนั้นคือปล่อยวางแบบปล่อยปละละเลย แต่ว่าการที่ปล่อยวางได้ก็อาศัยการฝึก การฝึก การอดทน อดทนความเพียร จั่งสิได้มา เหมือนกับหลวงพ่อเพิ่นเทศน์เมื่อคืน อาศัยความเพียร ความอดทนเป็นที่ตั้ง ถ้าบ่มีความเพียร ความอดทน ไปเฮ็ดหยังก็บ่สำเร็จ อันนี้เพิ่นยังว่า มันก็อิทธิบาทสี่จั่งซี้ มีความพอใจ พอใจในการประพฤติปฏิบัติ มีความพอใจในการได้เข้ามาบวช มีความพอใจในสิ่งที่ได้เฮ็ดได้ทำ ได้เฮ็ดน้อยก็พอใจในสิ่งที่น้อย พอใจในสิ่งที่เฮาเฮ็ดได้ รู้จักพอประมาณ เฮ็ดได้ส่ำใดก็เอาส่ำนั้น บ่แม่นว่าเห็นเพิ่นเฮ็ดได้หลายก็สิให้มันได้คือเพิ่นโลด ก็บ่แม่น ก็ต้องอาศัยความอดทน เหมือนกับฆราวาสญาติโยมจั่งซี้ เพิ่นก็เปรียบเทียบว่าเป็นทางที่คับแคบ แต่ว่าสำหรับผู้ที่ประพฤติปฏิบัติได้ก็ยังมี ก็มี แต่ว่าก็ยาก แต่ว่าถ้าผู้อยู่ในเพศบรรพชิตแล้ว ก็เป็นทางที่ดี เป็นทางที่ดี เป็นบุญกุศลแล้ว มาพบมาพ้อพ่อแม่ครูอาจารย์จั่งซี้ ก็มีผู้แนะนำ สั่งสอน ชี้ทางให้ในทางที่ง่าย ในทางที่ประพฤติปฏิบัติจั่งซี้ ถือว่าเป็นบุญของเฮา เป็นบุญของเฮา แต่ว่าก็ขึ้นอยู่กับว่าเฮาสิเฮ็ดเอาบ่ เฮาสิจับเอามาใช้งานบ่ ในธรรมะ ในคำสอน ธรรมะมีมาตั้งแต่โดนแล้ว แต่ว่าบ่มีผู้มาบอก บ่มีผู้มาสอน ก็จนได้มีพระพุทธเจ้าเกิดขึ้นมา ต่อจนถึงพระอริยสาวกต่างๆ จนฮอดปัจจุบันนี่ ก็อาศัยคำสอน ก็อาศัยธรรมะ ก็มาจากเหล่าหมู่พระสาวกที่เพิ่นศึกษามา หรือว่าปฏิบัติมาจากพระพุทธเจ้า ก็คืออันเดียวกัน แต่ว่าในปัจจุบันเฮาก็อาศัยในการคำสอน หรือว่าหลวงพ่อเป็นผู้แนะนำ หรือว่าการสอนให้จับจุดอุณาโลม เป็นเครื่องยืนยันว่าตนเองบ่ได้ส่งจิตออกข้างนอก บ่ได้คิดหาในทางโลก บ่ได้คิดหาออกไปทางโลก คิดหาอยู่แต่สิ่งที่มันเป็นกุศล หรือว่าเฮ็ดจั่งใดจิตใจเฮาสิอยู่ในกุศล จั่งซี้ก็คือสิ่งเหล่านี้เป็นเครื่องนำพาให้เฮาอยู่ เพิ่นจึงว่าในอันหนึ่งเพิ่นว่าออกบวชด้วยศรัทธาแล้ว บ่เกี่ยวข้องด้วยเรือนแล้ว นี่คือเฮาสละออกมา สละออกมาด้วยความศรัทธา ด้วยความศรัทธาแล้ว เฮ็ดจั่งใดจั่งสิตั้งมั่น ก็อาศัยความเพียร ความเพียรหรือว่าความอดทนเฮ็ดเอา เพราะว่าในทางโลกก็อดทนทำการทำงานหาเงินเหมือนกัน ทำการทำงานหาเงินมากว่าสิได้มา ก็อดทนเอา เพียรเอาเหมือนกัน ในทางธรรมก็เหมือนกัน ก็อดทน อดทนทำจิตตภาวนา ฝึกหัดปฏิบัติตนเอง หรือว่าจะเป็นการศึกษาในทางปริยัติ ก็อาศัยความอดทน อาศัยความเพียรเหมือนกัน บ่แม่นว่าเฮาบวชเข้ามาแล้วสิได้เลย หรือว่าเฮาประพฤติปฏิบัติแล้วสิได้เลย อันนี้บ่แม่น แล้วแต่บุญบารมี เฮาเฮ็ดก็อาศัยว่าเฮาเฮ็ดมาน้อย ในอดีตเฮาเฮ็ดมาน้อย ก็เลยได้มาพ้อ มาพ้อแล้ว บางครั้งเฮ็ดยังบ่ได้ ก็เฮ็ด เพราะว่าบุญบารมีเฮายังบ่หลายพอ ก็อาศัยความเพียร เฮาก็เฮ็ดสืบสร้างขึ้นเอา เฮ็ดสร้างขึ้นเอา อดทนเพียรสร้างขึ้นเอา เพราะว่าสิ่งเหล่านี้นี่ บางครั้งก็มี เป็นบุญเฮา แต่ว่าก็เป็นบุญเฮาเหมือนกันที่เฮาได้มาพบพ้อ บ่แม่นว่าบุญน้อยกับบุญหลายคือกันที่ได้มาพบพ้อ ที่มีผู้แนะนำสั่งสอน หรือว่าได้ยินได้ฟังธรรม ถือว่าเป็นการดี ถือว่ามีบุญหลายแล้ว แต่ว่าที่เหลือก็ขึ้นอยู่กับว่าเฮาสิเอามาประพฤติปฏิบัติบ่จั่งซี้ หรือว่าบางครั้งก็สิเอาไปเปรียบเทียบกับคนอื่นจั่งซี้ อันนี้คือสิ่งที่เฮายึดไว้ ส่วนมากจะเอา มักด้อยค่าตนเอง แล้วก็เอาตนเองไปเปรียบเทียบกับผู้เพิ่นที่ประพฤติปฏิบัติได้ หรือว่าพ่อแม่ครูอาจารย์ต่างๆ ที่เพิ่นประพฤติปฏิบัติมาด้วยความยากลำบาก ตนเองก็อยากทำนำจั่งซี้ คือก็ต้องเบิ่งนำว่ายุคกาลสมัยมันเปลี่ยนไป เปลี่ยนแปลงไป ในสมัยก่อนก็คือว่าอยู่ป่าอยู่เขา แต่ทุกมื้อนี้ไปอยู่ป่าไปอยู่เขาก็บ่ได้ เพราะว่ามันมีกฎหมายคุ้มครองของเขา มีผู้รักษาป่าไม้ เขาบ่ให้เข้าไป เขาก็ไล่ออกมา อันนี้คือในปัจจุบันนี้ ในอดีตเพิ่นก็ไล่เข้าป่า แต่ว่าในปัจจุบันนี้เฮาก็มีวัด มีสถานที่ปฏิบัติธรรม มีกุฏิอาศัย เหมือนกับเห็นในคลิปวิดีโอธรรมะอันหนึ่ง ในปรมาจารย์ตักหม้อเพิ่นว่า เพิ่นให้ลูกศิษย์ไปสร้างกรรมฐาน ไปสร้างห้องกรรมฐาน ผู้เป็นลูกศิษย์นั่นก็ไปสร้างเป็นกุฏิ สร้างเป็นกุฏิเรียบร้อยเลย สร้างเป็นเรียบร้อยแล้ว แต่ว่ามีลูกศิษย์ผู้หนึ่งกำลังสิไปบอกอาจารย์ว่าผู้นี้กำลังสร้างกุฏิแล้วแล้ว ห้องกรรมฐานแล้วเรียบร้อย พอไป ผู้สร้างเห็นผู้นั้นกำลังสิไปบอกอาจารย์ ก็เลยได้สติขึ้นมา ก็เลยพังที่อยู่หั่นขึ้นมา พังห้องกรรมฐานนั่น สุดท้ายแล้วเพิ่นก็เลยได้เข้าใจว่าห้องกรรมฐานนั่นอยู่ที่ใจ บ่ได้อยู่ที่กุฏิ บ่ได้อยู่ที่ที่อยู่อาศัย บ่ได้อยู่ว่าอยู่ป่าอยู่เขา อยู่ไสก็ซ่าง ก็คืออยู่ที่ใจ กรรมฐานอยู่ที่ใจ เพิ่นว่า อันนี้คือเห็นเป็นข้อคิด ก็ได้ข้อคิดเหมือนกัน เพราะว่าที่อยู่อาศัยบ่ได้เกี่ยวกัน เกี่ยวอยู่กับใจเฮา เพราะว่าใจเฮาเป็นตัวพาพ้นทุกข์ เป็นตัวใจนี่เป็นตัวที่พาพ้นทุกข์ แต่ว่าก็อาศัยกายเป็นการกระทำ กายเป็นการกระทำในการสร้างความเพียร สร้างบารมี เหมือนกับหลวงพ่อสมภพเพิ่น ผญางเพิ่นว่า ให้หมั่นทนเพียรสร้างคือแตนแปงซอ ให้สืบก่อไว้คือเผิ้งสืบฮัง ให้อดสาส้มไว้ ซ้ำได้กินหวาน ให้อดสาส้ม อดสาขมกินขม อดสาส้ม อดสาขมกินขม เพื่อว่าอันสิ่งเหล่านี้จั่งใดสิได้กิน อดสาส้ม อดสาขมไว้กินขม แล้วก็ไอ้ มันจั่งคอยซมดวงหอม กล่อมนอนในมุ้ง ให้อดสาเพียรสร้าง ให้อดสาเพียร ยามนี้วันนี้ โดนไปสิได้โชคใหญ่ คิดให้ไกลและกว้าง เมื่อหน้าสิรุ่งเรือง อันนี้คือให้เฮาคิดออกไปไกลๆ เพราะว่าในอนาคตข้างหน้านี่บ่ฮู้ว่าสิเกิดหยังขึ้น ให้เฮาตั้งอยู่ในความบ่ประมาท เพราะว่ามื้อนี้เพียรนี่ มื้อนี้เฮามีโอกาสทำความเพียรแล้วก็รีบเร่งเอา รีบเร่งเอาในการทำบุญทำกุศล สิ่งเหล่านี้สิเป็นเครื่องนำพาไป ถ้าเฮาบ่เฮ็ดไว้ในตอนนี้ ต่อไปในภายภาคหน้า อาจจะบ่มีเวลา หรือว่าความตายอาจจะมาถึงเฮาโดยที่เฮาบ่รู้ตัวก็ได้ เพราะว่าทุกมื้อภัยมันก็เกิดหลายขึ้นหลาย ทั้งภัยพิบัติแหน่ ทั้งภัยต่างๆ ที่เฮาเห็นตามข่าวจั่งซี้ มันก็เหมือนกับว่ามันจ่อเข้ามาแล้ว ความตายมันจ่อเข้ามาทุกเมื่อ เพิ่นว่าความตายแขวนคอทุกบาดย่าง เฮาสิมัวประมาทอยู่เฮ็ดหยัง เพิ่นว่าซี้ นี่คือถ้าเฮาคิดได้แบบนี้แล้วก็อยู่เพียรเอา ทำความเพียรนะ เพียรคือเพียร บ่ให้คิดออกไปทางนอก บ่ให้คิดออกไปในทางโลกๆ คิดอยู่ในสิ่งที่มันเป็นกุศล สิ่งใดที่มันเป็นเฮ็ดให้จิตใจเฮาร่มเย็น เฮาก็คิดสิ่งนั้น แต่ว่าสิ่งใดที่คิดออกไปให้มันเกิดความเร่าร้อนจั่งซี้ พยายามละออกมัน อย่าละมันออกเสีย ละมันออก เพราะว่าก็คืออาศัยอุณาโลม อุณาโลมเป็นเครื่องตัด เป็นกระแส ด้วยการรู้ลมหายใจเข้าออก เมื่อเบิ่งลมหายใจเข้าออกไปแล้ว อาการปีติมันเกิดขึ้นมา ในอาการต่างๆ ซี้ ก็เลย เพิ่นเลยให้เอาอุณาโลมเป็นเครื่องยืนยันว่าตนเองอยู่ในกาย บ่ได้มีความรู้สึกนำสิ่งที่เห็น นำสิ่งที่คิด นำความคิดที่มันปรุงแต่ง ถ้าเฮาอยู่ในอุณาโลมนะ ถึงแม้ว่ามันจะมีความคิด แต่ว่าเฮาก็บ่มีอารมณ์นำมัน อันนี้คือเครื่องยืนยันว่าตนเองนี่อยู่ในกาย บ่ได้ส่งจิตออกไปตามความคิด หรือว่าบ่ได้มีอารมณ์ความรู้สึกที่มันเกิดขึ้นมา ว่าอยากออกไปข้างนอก อยากออกไปหั่น อยากออกไปนี่ อยากทำบุญ อยากกุศลหม่องหั่นหม่องนี่จั่งซี้ อันนี้คือความคิดปรุงแต่งที่มันสิล่อให้เฮาออกไป ก็จึงว่ากิเลสมาร กิเลสมารมันสิมักล่อให้เฮาไปในทางที่ออกไปที่มันเฮ็ดโดยความสบาย โดยความมักง่าย โดยความมักสบาย อันนี้คือกิเลสมันสิล่อไปทางต่ำ คือว่าเฮาต้องสวนกระแสขึ้นมา เพราะว่ากว่าสิได้ธรรม พระพุทธเจ้าแฮ่งอดทำความเพียรอยู่ตั้ง 6 ปีพุ้น ก็กว่าสิได้มา กว่าสิได้ธรรมมา เฮามาเอาแล้ว เฮามาเห็นแล้ว มาได้ยินได้ฟังแล้ว มีธรรมะให้หยิบใช้แล้ว เฮาก็เลือกใช้เอา เพราะว่าเฮาก็มีธรรมอยู่วางอยู่ตรงหน้า เหมือนกับเฮาเลื่อนถาดพาข้าวจั่งซี้ เลื่อนถาดไป เลื่อนถาดไป เฮาก็เลือกตักสรรเอา แล้วแต่เฮาสิพิจารณาเอา อันนี้คือกับข้าว คือกัน ธรรมะก็เหมือนกัน กรรมฐานมีอยู่ 40 อย่างซี้ ก็ให้เฮาเลือกเอาอันใดอันหนึ่ง เพราะว่าเฮ็ดให้จิตตั้งมั่นขึ้นมา เมื่อจิตตั้งมั่นขึ้นมาแล้วก็จะเห็นความคิด เห็นความคิดของใจ ของกาย ของใจ ที่มันส่งออกไปทางนอก ก็สิเห็นตัวกิเลสตัณหา ความอยาก เพราะว่าความพอใจของเฮานั่นล่ะ ตัวความพอใจนี่ล่ะเป็นตัวใหญ่ เฮ็ดให้เฮาเป็นทุกข์ เป็นทุกข์ เพราะว่าเฮายึดเอาแต่ความสุข แต่ว่าบ่ได้ยึด บ่ได้เข้าใจว่าความทุกข์โดยที่ธรรมชาติมันแล้ว มันมีคู่กัน มันคู่กัน ถ้าเฮาเข้าใจในสิ่งเหล่านี้ว่า ธรรมชาติมันมีของคู่กัน ถ้าเฮาบ่ไปยึดว่าสิ่งใดมันก็เปลี่ยนแปลงเป็นธรรมดา ถ้าเฮาไปยึดเอาแต่สุข อันนั้นคือบ่เข้าใจในธรรมชาติ ธรรมชาติมันคือมีสุขมีทุกข์ แต่ว่าเฮ็ดจั่งใดเฮาสิออกจากทุกข์ ออกจากสุขจากทุกข์ได้ ก็ด้วยความเข้าใจว่าธรรมชาติมันเป็นแบบนี้ ธรรมชาติมันเป็นแบบนี้ เฮาสิไปบังคับบัญชามันบ่ได้ ก็คือความเป็นอนัตตา ความเป็นอนัตตาบ่มีตัวตน แม้แต่ความคิดของเฮา หรือว่าเฮาบังคับให้เฮาบ่เจ็บบ่ไข้บ่ป่วยก็ยังบ่ได้ อันนี้คือความเป็นจริงของธรรมชาติ อันนี้ให้เฮาเห็นตามความเป็นจริง ถ้าบ่เห็นตามความเป็นจริงก็สิยึดเอาตั้งแต่ความสุข ยึดเอาตั้งแต่ความที่เจ้าของพอใจ